꽃빛과 하늘과 하늘은 시날려는 대화지 자, 바로 내가 시날려 세상을 바꿀 그런 행위의 곳이다 자, 여러분 우리 시민들만이 할 수 있는 진심을 담아 세상에 변하는 영광은 소리 한 번 더 질러 아스팔트 하늘만한 빈틀 보도블럭 사이 틈새에 뒤집고 들어가 아무데나 꽃 비풀 수 있느냐 하루에도 몇 번씩 머리 밟히고 허리를 꺾여도 단 한 번의 꽃 피울 그 기회를 위해 포기하지 않고 심지 않아 그래서 또 이렇게 빛나 그곳이 어딘들 무슨 장관이냐 꽃 피어서 천지사 방물로 시날리며 보통 일곱으로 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 구하는 평화까지 피를 예정할 수 있느냐리